ได้ลูกหนึ่งแล้วเด้อ ชื่อแนวใดลูกเจ้า ชื่อหมวกน้ ำ ฮะ หมวกน้ำ ชื่อหยังนะว่าใหม่ หมวกนาว ชื่อหมวกนาว โดย แม่ชื่อหยัง ชื่อนาง นาง พ่อชื่อหยัง ชื่อน้อย น้อย โดย ลูกชื่อ บ่รู้ ลูกชื่อหยัง หมวกนาว หมวกนาว ชื่อน้อย คือต่างกันวะ ผู้ใดตั้งให้หมวกนาว น้อยนาว เออ ตั้งชื่อตามพ่อ โดย เออ นาว โดย เอิ้นเต็มๆ ก็เลยหมวกนาว ฮู้ ฟังชื่อเป็นตาส้มขนาดพี่น้องเอ้ยเนาะ หมวกนาว ครับ สบายดี เอฟซี เบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อน มื้อนี้มาแวะหาเอื้อยน้องลอยพี่น้องเอ้ยเนาะ เอื้อยน้องลอยนี่เฮือนเพิ่นอยู่กับผัวเพิ่น บิลลี่บ่ได้มาโดนแล้ว บ่ได้เห็นน้อง ผ่านช่องบิลลี่ก็เลยว่าสิมาเยี่ยมยามเบิ่งเพิ่นเนาะพี่น้องเนาะ ไป เดี๋ยวสิขึ้นไปหาเพิ่น อันมันบ่หักบ่ล่ะ เออ มันนั่นแหละ เดี๋ยวเอาขึ้นก็ได้ คันมันหักเด้จ้ะ มันบ่หักบ่ สบายดีล่ะ อ่ะ เข้าในดีกว่าแดด แท้ๆ บ่มีข้าวกิน เออ อ่ะ ใส่ไม้แหน่ ผัวเจ้าไปไสเกาะ ไปแท้ ไปทำงาน เฮ็ดเวียก โดย ใช่เขาว่าจะได้ลูก ลูกเขาอยู่พุ้น อยู่เฮือนอันแม่ผัวมันบ่ อันนี้เป็นเฮือนที่เจ้าอยู่กันสองคนน่ะบ่ โดย เออ ได้ลูกจักคนเลยล่ะ คนหนึ่ง ได้ลูกคนหนึ่งแล้ว โดย ได้ลูกคนหนึ่งพี่น้องเอ้ยเนาะ แม่เจ้าไปอยู่ไสเดี๋ยวนี้ อยู่บ้านคน คือบ่เห็น จักกับ เจ้าบ่ได้เมือหาลาวโดนแล้วบ่ บ่ โดนแล้ว โดนแล้วบ่ได้ไป น้องเจ้าเด้บ่ได้มาหาเจ้าบ่ บ่ บ่ได้มาหาเจ้าเลย โดย หน้าตาเจ้าเปลี่ยนไปเนาะเดี๋ยวนี้เนาะ เออ เปลี่ยนไปหลายพี่น้องเอ้ย ไม้พลอยนี่เจ้าเฮ็ดเองบ่ โดย ผัวเจ้านี่ไปทำงานบ่ โดย หาเงินมาซื้อข้าวเนาะ โดย เลี้ยงลูกพี่น้องเอ้ย นี่บ่ได้มาหาน้องโดนเลย ตั้งแต่แต่งงานบ่จักวิดหลังแต่งงานมาพุ้นพี่น้องเอ้ย เป็นปีแล้วบ่จัก ปีปลายบ่จักพี่น้องเอ้ย โดนเติบนะ เจ้าคุมื้อนี้ก็ยังไปเฮ็ดเวียกอยู่บ่ หรือว่าอยู่จั่งใด อยู่ คุมื้อ เฮือน บ่มีเขาเอาลูก บ่มีคนเอาลูก โดย เออ แล้วพากันอยู่เฮือน โดย บัดนี้ผัวนี่ไปเฮ็ดเวียกเนาะ โดย ผัวไปเฮ็ดเวียก เป็นหยังคือเมื่อยๆ คือเศร้าแท้ บ่เป็นหยังล่ะ อ้าว เป็นหยัง บ่ได้เป็นหยัง โดย ไม้พลอยน่ะ สานเขาขายก้านเท่าใด ก้าน 20 ก้าน 20 พัน เอาไปเลาะขายบ่ หรือว่าเขามาซื้อ ไปเลาะ ไปเลาะ ขาย เลาะขายอยู่ในเมืองมันบ่ โดย เพิ่นเฮ็ดแล้ว แล้วเอาไปเลาะขายเด้พี่น้องเอ้ย กับผัวเพิ่น ค่ำแล้วผัวมานอนเฮือนบ่ล่ะ บ่ ไปนอนเลย ฮะ ไปนอนเลย ค่ำแล้วผัวไปนอนอยู่พุ้นเลย โดย ไปแบบ ไกล เขาไปแท้ เขาจ้างเป็นเดือนบ่ หรือเป็นแนวใด จ้างเป็นวัน วันเท่าใดล่ะ วันละแสน วันละแสน โดย โอ้ เพื่อเอาง่ายๆ ซะว่าเขาเฮ็ดแล้ว แล้วจั่งได้มา โดย ไปนำกันหลายคนบ่ หลายคน ไปนำกันหลายคนอยู่พี่น้องเอ้ยเนาะ อันนี้เพิ่นมาอยู่พี้โดนแล้วก็บ่ได้เมือเยี่ยมยามแม่เลยบ่ บ่ได้ไป ยากลูกน้อย เออ ยากลูกน้อย โดย เป็นจั่งใด เฮ็ดไร่เฮ็ดสวนเจ้าได้เฮ็ดแล้วบ่คุมื้อนี้ เฮ็ดแล้ว เฮ็ดแล้ว โดย นี่แหละพี่น้องเอ้ยเนาะ อันนี้เอื้อยน้องลอย คันเอฟซีผู้ใดยังจำได้แน่ บิลลี่ก็บ่ได้มาโดนแล้ว บ่ได้มาแวะหาน้อง มื้อวานนี่ก็มาอยู่ บ่เห็นเจ้ามื้อวานนี่ มาบ้านเจ้าอยู่มื้อวานนี่ก็ อยู่พุ้น มันแพะอยู่นี่แดด มันแดด โดย คันตอนแลงๆ แล้วอยู่นี่บ่ โดย แลงๆ ค่ำๆ แล้วเห็น อัน เจ้าฮู้แล้วบ่ แม่เจ้าเอาผัว ลาวบอกเจ้าอยู่บ่ บ่ ฮะ ลาวบ่ได้บอกเจ้าซ้ำ บ่ แล้วน้องละ แม่บ่บอกซ้ำ คือว่าแหละพี่น้องเอ้ย อยู่พี้อะ ฮีตสิเจ้าคันแม่นว่าเอาผัวไปแล้วก็อยู่ต่างหาก บ่ฮู้หยังนำเขาเนาะ พากันอยู่ต่างหาก ลูกเจ้าจักเดือนแล้วล่ะ 2 เดือน เอา หาก็ออกนี่แม่นบ่ โดย เออ หาก็เกิดแล้วเนาะ โดย เกิดบ่ทันดนเด้พี่น้องนี่ ไปเกิดอยู่ไส เกิดอยู่โรงหมอบ่ล่ะ เกิดอยู่เฮือน เกิดอยู่เฮือนนี่ เอ้า ผู้ใดเฮ็ดคลอดให้ซะ ผู้ใดเฮ็ดคลอดให้เจ้า เอื้อย เอื้อยผัว โดย เอื้อยบ่แม่นเอื้อย เอื้อยอยู่บ้านนี่ อ๋อ คนอยู่บ้านนี่ โดย เออ เพิ่นเฮ็ดคลอดให้ โดย เออ เป็นไสเนาะ บัดนี้ลูก 2 เดือนนี่ก็กินนมแม่บ่ หรือกินนมกล่องนี่ล่ะ กินนมแม่ กินนมแม่ โดย ใครกินนมกล่องพอแฮง จักสิหาเงินในไสมาซื้อเนาะ โดย แต่ละมื้อคันผัวบ่อยู่ในนี่ เจ้าน่ะถักไหมพลอยบ่ โดย เออ ไปเฮียนมาแต่ไสนี่คือเฮ็ดเป็นอันนี้ เฮียนอยู่บ้านนี่ เฮาก็บ่ฮู้ บ่ฮักก็เฮียน เขาสอนเฮ็ดเป็น โดย โอ้ เขาสอน การหนึ่ง 20,000 เนาะ โดย ไปเลาะขายพี่น้องเอ้ย เขาเจ้าทางถัก ใช้เอามาให้เบิ่งดูการหนึ่ง เอามาเบิ่งดูล่ะ ไม่ ไม่ได้ถัก บ่ ตัวเจ้าถักนะ ตัวถักแล้วนะ เอามาเบิ่งดู เฒ่าไวเนาะเจ้าเนาะ โอ้ย ยังน้อยๆหนึ่งก็เฒ่าแล้วพี่น้องเอ้ย เป็นแม่ใหญ่เลย เออ ก็งามอยู่เด้ เราเฮ็ดพี่น้องเอ้ยเนาะ งามเนาะ เออ เป็นเด้อพี่น้องเอ้ย น้องเพิ่นถักนี่ เจ้าอะคือสิเฒ่าไวเลย ได้ผัวนั่นหนึ่งได้ลูกแล้วอยากเฒ่าโลด เฮ็ดคือผู้เฒ่าเลยพี่น้องเอ้ยเนาะ เจ้าจักปีแล้วตอนนี้ล่ะ ได้เลย 18 19 18 19 ปี โดย ประมาณ 18 19 ปีพี่น้องเอ้ยเดี๋ยวนี้ ตั้งแต่จะเอาผัวมานี่ฮอดแล้วปีหนึ่งเนาะ โดย ปีปลายแล้วเนาะ ฮอดแล้ว โดนเติบเลยพี่น้องเอ้ย แต่มาส่งเพิ่นกับอันส่งผัวเพิ่นก็อยู่นี่แหละ ตัวเจ้าเพิ่นแห่นางมาพี่น้องเอ้ย จักเดือนแล้วบ่ได้เมือบ้านบางคูนนี่ หลายเดือนนะ เฮาบ่ได้ไปจอบ หลายเดือนแล้ว โดย ลูกเฮายังน้อย บ่ได้ไป ลูกน้อยเนาะ โดย อันตอนเจ้าออกลูกอะแม่บ่ได้มาเยี่ยมบ่ มาเยี่ยม มาเยี่ยมอยู่ โดย เออ น้องลอยมาอยู่บ่ มา ข้อยบ่เห็นเขาดนเลยเด้ น้องลอยนี่ก็บ่เห็นโดนเลย จักกับเขา อ้ายก็บ่ได้ไป บ่ได้เข้าบ้านเจ้า เข้าก็บ่ค่อยเห็นนะ เห็นแต่เขาอันนั่งเลยนั่นแหละพี่น้องเอ้ยเนาะ โอ้ ผัวเพิ่นนี่เฒ่าน้อยนี่ไปเฮ็ดงานแล้วพี่น้องเอ้ย โดย อยู่แต่เมียเพิ่น ลูกนี่เปลี่ยนกันเอากับแม่ย่าบ่ กับแม่ย่านี่เปลี่ยนกันเอาบ่ โดย เขาเอาซอย เพิ่นเอาซอย โดย อย่าไปเฮ็ดสวนแม่เขาเอาซอย เออ เอาซอย บัดนี้เฮ็ดปลูกข้าวอยู่พี้น่ะ เฮ็ดนำกันกับเพิ่นบ่ บ่ เฮ็ดต่าง เฮ็ดต่าง โดย บัดได้ข้าวมาก็กินไผกินมันต่างหาก โดย อยู่เฮือนเจ้านี่ไฟฟ้านี่เจ้าต่อนำไผซะนี่ ต่ออยู่เฮือนพุ้น เสียค่าไฟเดือนหนึ่งเท่าไหร่ล่ะ 10,000 ดอก ดอกหนึ่ง 10,000 โดย เออ คันเปิดสองดอกก็ 20,000 โดย อันเนี้ยพี่น้องเอ้ย หลอดหนึ่งนี่ 10,000 สองหลอดก็ 20,000 พี่น้องเอ้ย อันนี้ใต้แต่หลอดเดียวมีแต่หลอดไฟแล้วล่ะเนาะ โดย มาอยู่พี้กับหมู่หลายอยู่บ่ หลาย หลาย เขาชวนเฮ็ดนั่นเฮ็ดนี่ เขาหาเงินได้อยู่บ้านนี่ โดย อ้ายว่าอยู่บ้านนี่กับบ้านเจ้านะ บ้านนี่เขาหาเงินเก่งกว่า โดย เขาเฮ็ดไม้พลอย เฮ็ดนั่นเฮ็ดนี่ขายเด้ อยู่บ้านเจ้า เขาเจ้าอยู่ล้าๆ เด้อยู่พุ้นนะ อยู่ล้าขายหน่อไม้ ขายหน่อไม้ อยู่นี่หั่นสิขายไม้พลอยขายหยังมันได้ดีกว่าอีกเด้ โดย ได้กำไรกว่าขายหน่อไม้พี่น้องเอ้ย เดี๋ยวนี้หน่อไม้ก็หายากแล้ว เขาดุดป่าจนจะหมดแล้วแถวบ้านเจ้านะ โดย เขาดุดถิ่มเบิดพวกป่าไผ่ป่านะพี่น้องเอ้ย กลางคืนนี่ก็คันผัวบ่อยู่นี่สิบ่ย้านบ่อีหล่ะ บ่ย้าน มันอยู่กลางหมู่บ้านเนาะ บ่ย้าน นอนสองคนกับลูกเฮา นอนสองคนกับลูกเจ้า โดย ผู้หญิงหรือผู้ชายอะลูกอะ ผู้หญิง ผู้หญิง เออ ได้ลูกผู้หญิงพี่น้องเอ้ย กะว่าสิเอาอีกจักคนนี่กับผัวนี่ จัก อยู่ไปเรื่อย ๆ โดย จัก คันเบิ่งกะว่าคันเจ้าเบิ่งบ่กุ้มเจ้าก็บ่พาเอาหลาย โดย คันสมมุติว่า เออ เจ้าเลี้ยงยากเลย ซื้อข้าวซื้อหยังก็บ่อยากแพ้ลูก แล้วก็บ่เอาหลาย เอาแต่คนสองคนก็พอ โดย พอได้สืบทอดนั่นแหละ พี่น้องเอ้ยเนาะ เออ รถจักรได้ซะ รถจักรผัวขี่ไปบ่ โดย ผัวขี่ไปเฮ็ดเวียก โดย นั่นแหละพี่น้องเอ้ยเนาะ บิลลี่ก็บ่ได้มาโดน ก็ถามข่าวถามข่าวน้องเพิ่น มาเฮ็ดนึ่งข้าวปอไฟ เฮ็ดอยู่เฮ็ดกิน เฮ็ดอยู่ไสซะ เฮ็ดอยู่เฮือนครัว ใช่เฮือนครัว เออ อยู่ไหนนะ อยู่ใน เจ้านี่ยังคลำได้เนาะ บ่ได้คลำหยัง ฮะ บ่ได้คลำหยัง เอ้า หาก็ออกลูก คือว่าบ่ได้คลำ บ่ได้คลำหยัง จะออกลูกกัน หาก็ได้ 2 เดือนแล้ววะ ได้ละ 2 เดือน 3 เดือน วิดแล้วบ่ คัน 2 เดือนนี่ วิด เออ คนลาวเทิงกินเพลอก็ได้ กินหยังก็ได้บ่ โดย อย่าว่ายังคลำอยู่ บ่ เออ ตอนออกใหม่ๆนี่เพิ่นห้ามบ่ให้กินบ่แรกๆนี่ ตอนทำอิดนะ ตอนทำอิดเจอคลำ คลำ คลำได้จักมื้อล่ะ ได้อาทิตย์หนึ่ง อาทิตย์หนึ่ง เออ วิดอาทิตย์หนึ่งกินเพลอก็ได้ วิดอาทิตย์หนึ่งแล้วกินหยังก็ได้ โดย อันนี้ผัวเราไปทำงานหาเงินมาซื้อข้าวเลี้ยงครอบครัวแหละ พี่น้องเอ้ย หาใครอยู่ว่าแต่ผัวเจ้าก็ดุอยู่เนาะ โดย ยอมรับอยู่ผัวเจ้าดุ สวนมันสวนหยังบ่ได้เฮ็ด บ่ได้พากันเฮ็ดบ่ปีนี้ เฮ็ด เฮ็ดอยู่ โดย แต่ว่าเขาขายถูกเนาะ โดย ก็สิได้บ่หลายปานใดพี่น้องเอ้ย เขาเจ้าขายถูก อันนี้บ่อนนอนมันคือมีสองบ่อน มีบ่อนนั้นกับบ่อนนี้ คือมีสองบ่อนล่ะ นั่น อันนี้เนี่ยผัวเฮา นั่นเฮากับลูกมัน เอ้า คือนอนคนละบ่อนกัน นั่นคนละบ่อน เจ้านอนไสเกาะ นอนอยู่พุ้นกับลูกเฮา ผัวเฮาจะนอนนี่ ผัวนอนนี่ โดย เออ นี่ยังคือนอนคนละบ่อน นอนคนละบ่อน ก็ได้นอนคนละข้าง ลูกนอนกลางกับแม่นอนข้างหนึ่ง พ่อนอนข้างหนึ่ง แยกกันนอนบ่ โดย แต่โดนแล้วแยกกันนอนนี่ โดย ยากนอนนำกัน เอ้า ทั้งลูก อีหยังคือว่านั่นน่ะ นึกว่าลูกนอนกลาง แม่นอนข้างซ้าย ผัวนอนข้างขวา บ่ นอนไผนอนมันเลย โดย เอ้า พวกเจ้าเลยนอนไผนอนมัน บ่กินข้าวได้ซะ กินข้าวแล้วนำกันแหละ นอนแยกนอนซื่อ ยังคาลูกน้อยบ่ โดย ลูกน้อยก็ได้ซอยกันเบิ่ง ผัวเจ้าก็เบิ่งอยู่บ่ เบิ่ง เออ ข้อยแปลกใจบ่อนที่ว่าเพิ่นนอน เมียนอนนั่นกับลูก ผัวนอนพี้อะไรพี่น้องเอ้ย บ่อนนอนสองอันนี่นะ นึกว่านอนบ่อนเดียวกัน แต่ว่าซอยกันเบิ่งลูก ผัวไปโดนแล้วเนาะ ผัวจั่งได้มาเนาะหล่ะเนาะ โดย 3 มื้อแล้ว 3 มื้อแล้ว โดย ว่างหั้นนี่เห็นอ้ายกายไปจื่ออยู่บ่ จื่อรถอ้าย เออ จื่อแล้วเนาะ จื่อ พอดีกายไปว่างหั้นนี่พี่น้องเอ้ย พอดีเห็นน้องเพิ่นย่างสวนมา พอดีผู้นั้นทวงว่าเห็นเจ้า อ้ายก็เลยไปฮอดพุ้น สิไปหากับเจ้าอยู่ลุ่ม ก็เลยวนรถมาหาเจ้าก่อน เพราะเมื่อวานนี่ก็มา อยากมาจอบเจ้าแหละ บ่เห็นเมื่อวานนี่ โดย เพราะว่าบ้านเจ้าอ้ายก็บ่ค่อยเข้าแล้วคุมื้อนี้ โดย ไปก็เห็นแต่เขาเจ้าขายหน่อไม้คือเก่า ขายแต่หน่อไม้พี่น้องเอ้ย อยู่นี่พัฒนาแน่ ยังเฮ็ดไม้พลอย เฮ็ดหยังขาย โดย เขาเจ้าเป็น เจ้าคือบ่สอนให้คนอยู่บ้านเจ้าแน่ สอนให้ บ้านอยู่พุ้นน่ะ เขาบ่ได้เอา เขาบ่ได้เอาอันนี้นะ โดย เขาขายเป็นกิโลแม่นบ่ โดย โอ้ คันเฮ็ดขายแบบนี้ได้ดีกว่าเด้ เขาบ่ได้เฮ็ดแบบนี้ เขาขายกิโล คันเขาเฮ็ดแบบนี้ได้ดีกว่า โดย อันนี้ก้านหนึ่ง 20,000 คันขายเป็นโล โลเท่าไหร่ก็เขาขาย บ้านเจ้า โล 15 โล 15 โลหนึ่งมันเฮ็ดได้หลายเด้อันนี้นะ แล้ววันนี้เจ้าก็ไปซื้อเอาอยู่บ้านเจ้า เจ้าก็ อันนี้ไปหาเองบ่ หรือว่าซื้อมานี่ ไปหาเอง เออ ไป ไปหากับผัว เจ้าไปหากับผัว โดย ไปหามาแล้วก็มาสานเนาะ โดย บัดไม้มันได้ใส่ไปเอาอยู่ไส ไม้พลอยนี่ ไปเอาอยู่ป่า ไปตัดเอาเองอีกบ่ โดย เออ ไปตัดไม้เองนี่พี่น้องเอ้ย บ่ได้ง่ายได้ฟังเว้าไว้เนาะ เพื่อสิได้อันหนึ่ง อันนี้กะว่าจักมื้อจั่งสิเฮ็ดแล้วนี่ เฮ็ดแล้ว ก้านหนึ่งได้ละ 10 ก้าน 10 ก้าน โดย ต่อมื้อหนึ่งบ่ มื้อหนึ่ง 10 ก้าน มื้อหนึ่ง 10 ก้าน เขาไว 20 เฮาบ่ได้ไว เออ คันเขาไวก็ 20 โดย ถือว่าส่ำนี้ก็พออยู่ได้แล้วพี่น้องเอ้ย พอเลี้ยงอาชีพได้เนาะ โดย ก็ถามว่าลำบากแฮงบ่ ก็บ่ลำบากนะพี่น้องเอ้ย พอได้อยู่ได้กินนะ คันเฮ็ดไม้พลอยเป็นนี่ ก็พอได้ไปได้มาพี่น้องเอ้ย แต่ว่าลูกนี่ก็ผ้าอ้อมผ้าหยังก็ซื้อตลอดบ่ แพมเพิร์สแพมหยัง บ่มีเงิน บ่ได้ซื้อบ่ ซื้อพดนั่นน่ะเขาให้ เออ เขาให้ โดย บ่มีเงินซื้อ เขาให้ อันนั้นน่ะคืออีหยังอะ ผัวเจ้าสานเองบ่นะ บ่ เขาให้ หึ เขาให้อยู่บ้านนี่ให้ มันคือหยัง กระโตกบ่หรือหยัง โตก บ่ได้แล้ว จะเขาให้มัน บ่แล้ว โดย กระโตกบ่แล้วซ้ำพี่น้องเอ้ย ยุงหลายอยู่บ่ล่ะเจ้า บ่อนเจ้าอยู่อยู่นี่ ยุงหลาย ยุงหลาย หากเฒ่าไวเนาะเจ้าเนาะ แล้วได้ลูกบ่พอคาวปีหนึ่งพี่น้องเอ้ย มาเบิ่งบัดนี้เปลี่ยนไปแล้วได้น้องสาวเพิ่นนี่ อันตอนตะกี้ยังจื่ออยู่ อันตอนงานดองเพิ่นน่ะเต้นขะแย้วขะแย้วอยู่ เดี๋ยวนี้อยากคือว่าแล้วเป็นแม่คนแล้วเนาะ ล่ะเนาะ เป็นแม่คนแล้วก็เปลี่ยนไปเลยพี่น้องเอ้ย อิหยังก็เปลี่ยนไปแล้ว เพราะว่าเราก็ใหญ่เลยเด้ 18 ปีเนาะ โดย 18 19 ปี ตอนเอาผัวนี่ประมาณ 17 เนาะ โดย ปีกายนี่เนาะ โดย แม่นบ่ 17 16 17 นี่แหละเอาผัวพี่น้องเอ้ย ส่ำนั้น เอาผัวแล้วก็ย้ายมาอยู่บ้านผัวเลย เออ บัดนี้หาอยู่เฮือนแม่ย่าเจ้านี่กะ บัดนี้เล่าคันเวลาแบบมีอันกินอันหยังนี่ พวกเจ้าก็เฮ็ดแนวกินเฮ็ดหยังก็แบ่งกันกินเลยบ่ แบ่งกันได้ เออ คันบ่ได้ยา คันบ่ได้ก็บ่ได้แบ่งกันเนาะ โดย ก็ยังอันนั้นอยู่ ต้องไปมาหาสู่อยู่ อย่าว่าเวลาผัวบ่อยู่แล้วพากันหอบไปนอนอยู่เฮือนแม่ย่าบ่ บ่ เฮือนแม่ย่าเจ้าเขาอยู่กันหลายคนบ่ หลายคน ได้ละห้าคนหกคน พาโท้ คนหลาย ห้าคนหกคน โดย มีแต่ผู้มีครอบครัวไปแล้วบ่ โดย ลูกเขา ลูกเขา น้องผัวเฮาอยู่กับเขา ผู้น้อยผัวเจ้านี่เป็นลูกเลี้ยงบ่ ลูกเลี้ยง บ่ได้ลูกเลี้ยง อยู่กับป้า บ่ อันผัวเจ้านี่นะเป็นลูกเขาเจ้า ลูกแท้ๆ บ่ บ่แม่น อยู่กับป้าซื่อ เออ แบบความหมายว่าเราอยู่นำป้า โดย แม่แท้ๆ ตายแล้ว แม่เราแท้ๆ ตายแล้ว โดย เขาเลี้ยงแต่ผัวเฮา อ๋อ แต่เด็ก แต่เด็กน้อย ข้อยจำได้แล้ว แล้วก็ผัวเจ้ามีน้องผู้หนึ่ง โดย น้องเล่าผู้หนึ่งอยู่นี่บ่ ไปแล้ว ไปหาอันนั้น บ้านแกงกะปา แกงหัวปลา โดย ไปอยู่นำไผน่ะ ไปเอาลูกย่านั่นน่ะ ไปอยู่นำเขาเจ้าแม่นบ่ โดย เออ แล้วก็ แล้วเรามีน้องผู้หนึ่งอีกอยู่พุ้นบ่ โดย หรือว่าคนเดียวกันนี่ สองคนอยู่พุ้น คน ผู้หนึ่งอยู่นำพ่อเฒ่า ตัวว่าเราเป็นอันโรคเบาหวานนั่นเนาะ โดย ตัวอ้ายไปถ่ายคลิปอยู่พุ้นนะ โดย อยู่พุ้นเราก็ทุกข์ได้พ่อเฒ่าอันนั้นกะ โดย แล้วก็อยู่เฮือนหลังน้อยๆ พี่น้องเอ้ยอยู่พุ้น โดย เออ ผู้นั้นได้ซะเนาะ ผัวเจ้าบ่ได้ไปเยี่ยมยามมึงบ่ เยี่ยมยามมา พอนั้นมาเยอะ ให้มันเอาเมือน้อง เออ ให้เมืออยู่นี่ เขาบ่อยากให้เอามา โดย อยู่หั่นก็มันบ่มีฮอดอันสิกินนะอยู่หั่นกะ โดย ลาวก็เป็นเบาหวานแล้ว โดย ลาวก็เฮ็ดเวียกเฮ็ดงานก็บ่ได้ เบิ่งลูกก็บ่แพ้แล้ว โดย คันลาวให้ผู้นี้เอามาเลี้ยงเพิ่น พวกเจ้าสิดูแลได้ดีกว่าอีก โดย คือว่าแล้วเนาะ ลาวก็ลูกลาวเนาะ ลาวก็บ่อยากให้เอามา บ่ ลูกลาวกับอันลาวแท้ๆ บ่ ผู้นั้น หรือว่าลูกกันกับอันนี้ ลูกแท้ ๆ ผู้โตอยู่นำผู้นั้นไหน ผู้โตเป็นเบาหวานนั่นได ผัวนี่ เออ บ่ น้องผัวเจ้านะ น้องผัวเฮา เป็นลูกแม่พ่อเดียวแม่เดียวกันกับผัวเจ้าบ่ ผู้อยู่นั่นนะ โดย เออ ไป คันอยู่นำผู้นั้นก็เป็นลูกเลี้ยงผู้นั้นเนาะ โดย อันลาวคือบ่ให้เอามาซะเนาะ ก็บ่ได้ให้มาลูกเขา ลูกเลี้ยงแหละ บ่แม่นลูกลาวแท้แล้วซะ โดย บ่ได้ลูกเขาแล้ว เพราะว่าลาวเอากับแม่ผู้นี้หั่นยังบ่ทันได้ลูกกันเนาะ โดย และแม่ผู้นี้น่ะไปตายอยู่บ้านเขาเจ้านี่แม่นบ่ ตายอยู่พุ้น เออ เอาผัวอยู่พุ้นนะ เขาจื่อแล้ว ตายอยู่เฮือนผู้นั้นแหละ โดย โตลาวว่าล้มแหละ อะหยังหนีบคอไว้อะ ลาวว่า แล้วพี่น้องเอ้ยเนาะ อันนี้ก็บิลลี่ก็มาเฮือนน้องเพิ่นก็มาถามข่าวๆ ก็เห็นเพิ่นก็อยู่ดีมีแฮงคือเก่าพี่น้องเอ้ย แต่ว่าน้องก็หาเงินเป็นแล้วเด้ สานแม่พลอยเป็นแล้ว ดีใจนำแล้วพี่น้องเอ้ย พอได้หาเลี้ยงครอบครัว ไคก็อยู่ล้าๆ เนาะหล่าเนาะ คันอยู่บ้านเจ้านะบ่มีหยังเฮ็ดดอกอยู่บ้านเจ้านะ ขายแต่หน่อไม้ ขายแต่หน่อไม้ เมื่อยได้ไปขายหน่อไม้เนาะ เมื่อย อันนี้แค่แน่แบบนั่งเฮ็ดอยู่ฮ่มก็ได้ โดย บ่ อยู่บ้านเจ้าคันมีคนหนึ่งเฮ็ดนะ มันต้องมีคนอยากเฮ็ดตามอยู่บ้านเจ้านะ คนหนึ่ง อันนั้นน่ะแม่กุ้งนางเป็นแอด เออ ลาวก็เฮ็ดอยู่บ่ โดย เออ คันเฮ็ดขายผู้หนึ่งแหละ มันมีคนเฮ็ดแหละ คันเขาสอนให้กันแหละ บัดแล้วเขาเฮ็ดเบิดบ้านเลยแหละ ได้ขายเบิดบ้านเลย โดย เขาก็สิได้เงินมาเลี้ยงครอบครัวแหละ นั่นแหละพี่น้องเอ้ยเนาะ ได้ลูกหนึ่งแล้วเด้อ ชื่อแนวใดลูกเจ้า ชื่อหมวกน้ ำ ฮะ หมวกน้ำ ชื่อหยังนะว่าใหม่ หมวกนาว ชื่อหมวกนาว โดย แม่ชื่อหยัง ชื่อนาง นาง พ่อชื่อหยัง ชื่อน้อย น้อย โดย ลูกชื่อ บ่รู้ ลูกชื่อหยัง หมวกนาว หมวกนาว ชื่อหมวกนาว คือต่างกันวะ ผู้ใดตั้งให้หมวกนาว น้อยนาว เออ ตั้งชื่อตามพ่อ โดย เออ นาว โดย เอิ้นเต็มๆ ก็เลยหมวกนาว ฮู้ ฟังชื่อเป็นตาส้มขนาดพี่น้องเอ้ยเนาะ หมวกนาว เอา คันซั่นก็เดี๋ยวมื้อหน้าเดี๋ยวอ้ายสิมาแวะเล่นนำใหม่เด้อ โดย เออ เดี๋ยวมื้อนี้อ้ายสิกลับก่อน มาเยี่ยมยามเจ้าซื่อ เห็นเจ้าย่างเลาะไปเลาะมา ก็เลยบ่เห็นเจ้าโดน ก็เลยมาถามข่าวถามคาวเจ้าเบิ่ง เออ ว่าอยู่ดีมีแฮงอยู่ เอา คันซั่นเดี๋ยวมื้อหน้าอ้ายมาแวะเล่นนำใหม่เด้อหล่ะเด้อ โดย เออ เดี๋ยวมีหยังอ้ายสิเอามาฝากลงมื้อหน้า โดย เอา สบายดีน้องหล่ะ สบายดี ลูกชื่อหมวกนาว โดย